안녕하세요. 슬립독 채널의 강아지 영상입니다. 다른 애 만지면 표정이 바뀐다. 질투 심한 강아지 베스트 5입니다. 5위는 포메라니안입니다. 관심이 생명이에요. 다른 강아지 쓰다듬으면 바로 끼어듭니다. 4위는 말티즈입니다. 보호자 바라기라서 무릎 위자리 뺏기면 바로 삐집니다. 3위는 코커 스페니얼입니다. 애정 표현 많은 만큼 질투도 크게 합니다. 2위는 치와와입니다. 작지만 독점력이 강해서 보호자 손길을 나누는 걸 싫어합니다. 구독과 좋아요는 영상 제작에 큰 힘이 되어줍니다. 1위는 닥스훈트입니다. 주인 의존도 높아서 다른 존재가 끼면 바로 경계 모드입니다. 여러분의 강아지는 질투할 때 어떤가요? 댓글로 알려주세요. 감사합니다.